ఈరోజు నేను మటన్ బంగాళదుంప కర్రీ చేద్దాం అనుకుంటున్నాను. వాటికి కావాల్సింది 1/2 kg మటను, ఒక పొటాటో, కొంచెం టమాటోస్, ఉల్లిపాయలు, పచ్చిమిరపకాయలు, కొత్తిమీర, కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్, కారం, గరం మసాలా, ధనియా పొడి. ఇవి వెల్లుల్లిపాయలు ఇలా పాడంగానే కూరలో వేసుకుంటే చాలా టేస్టీగా ఉంటుంది. మా ఇంట్లో ఇద్దరు ఉన్నాం కాబట్టి 2 వేస్తున్నాం. అదే ఎక్కువ మంది ఉంటే ఎక్కువ వేసుకోండి. అప్పుడు అల్లం వెల్లుల్లి పేస్ట్ తగ్గించుకోండి, చాలా టేస్టీగా వస్తుంది కర్రీ. ఒక గ్లాస్ వాటర్ వేయండి. వేసిన తర్వాత మటన్ వేయండి. అందులోని కడిగేసిన మటన్ వేయండి. తర్వాత దాల్చిన చెక్క, లవంగాలు, యాలకులు, అనాస పువ్వు అండ్ మిరియాలు కలిపి వేయండి. పసుపు వేయండి. కొంచెం సాల్ట్ వేయండి. ఇవన్నీ వేసిన తర్వాత కలిపేసి ఈ 2 వెల్లుల్లిపాయలు కూడా ఇందులో వేసేసి ఒక 5-6 విజిల్స్ వచ్చినంత వరకు కుక్కర్ మెత్తగా ఉడికించుకోండి. ఇప్పుడు 6 విజిల్స్ వచ్చాయి. పొయ్యి కట్టేస్తాను. గిన్నె వేడెక్కింది. ఇప్పుడు ఆయిల్ వేసాను. ఆయిల్ వేడెక్కిన తర్వాత ఒక కొంచెం, దీన్ని బండ పువ్వు అంటారు, ఇది ఆయిల్లో వేస్తే మంచి ఫ్లేవర్ వస్తుంది. మటన్కి బాగా పడుతుంది ఫ్లేవర్. కొంచెం షాజీరా కూడా, మంచి స్మెల్ వస్తుంది, చాలా బాగుంది అరోమా. ఇప్పుడు ఉల్లిపాయలు వేసి, ఉల్లిపాయలు కొంచెం బాగా వేగాలి. ఉల్లిపాయలు వేగేటప్పుడు చిన్న సాల్ట్ వేస్తే ఉల్లిపాయలు ఎర్రగా వేగుతాయి. బ్రౌన్గాన ఉల్లిపాయలు వేగాయి కదా, ఇప్పుడు పచ్చిమిరపకాయలు వేయండి. పచ్చిమిరపకాయలు కొంచెం వేగిన తర్వాత కరివేపాకు, కరివేపాకు వేగిన తర్వాత కొంచెం అల్లం వెల్లుల్లి పేస్ట్, అది పచ్చివాసన పోయినంత వరకు వేసుకున్న తర్వాత ఇప్పుడు ధనియాల పొడి, కొంచెం కారం వేసి కొంచెం వేగనివ్వండి. వేగిన తర్వాత గరం మసాలా వేసేయండి. ఇప్పుడు టమాటో ప్యూరీ, టమాటో ప్యూరీ వేసిన తర్వాత కొంచెం వేగాక ఇప్పుడు పొటాటోస్ వేసేయండి. పొటాటోస్ వేసిన తర్వాత ఇప్పుడు అయిపోయింది. 6 విజిల్స్ పెట్టాం కదా మటన్ని. అబ్బా ఎంత మంచి స్మెల్ వస్తుందో. ఈ వెల్లుల్లిపాయలు చాలా బాగా ఉడికాయి. ఈ మటన్ని ఇందులో వేసేయండి వాటర్తో పాటు. ఈ వెల్లుల్లిపాయలు కూడా ఇందులో పెట్టేసి కొత్తిమీర వేసుకొని ఒక చిన్న గ్లాసు వాటర్ వేసుకోండి. ఒక కప్తో వాటర్ వేసుకొని ఇప్పుడు టేస్ట్ చూసి సాల్ట్ సరిపోయిందో లేదో, కొంచెం తక్కువ, పొటాటో వేసాం కదా కొంచెం చప్పగా ఉంటుంది కాబట్టి కొంచెం సాల్ట్ పడుతుంది. ఇప్పుడు కలిపేసిన తర్వాత దీని మీద మూత పెట్టేద్దాం. ఒక 15 మినిట్స్ ఉడకబెడదాం. ఎంత మంచి స్మెల్ వేస్తుందో, చాలా బాగుంది. ఆ కొండ పువ్వు, షాజీరా, ఈ వెల్లుల్లిపాయ వల్ల చాలా స్మెల్ చాలా బాగుంది. ఇప్పుడు కొత్తిమీర వేసేద్దాం. ఫైనల్గాన వేసేసి కొంచెం ఇలా ఉంచేస్తే చల్లారిన తర్వాత ఇంకా గట్టిగా అయిపోతుంది, తోడిపోతుంది కదా. అందుకు మటన్ బంగాళదుంప కర్రీ రెడీ. మటన్ బంగాళదుంప కర్రీ వేస్తాను, టేస్ట్ చేయండి. ఓకే, ఎలా ఉందో చెప్పండి. అది వెల్లుల్లిపాయ అసలైన టేస్ట్ కర్రీ. ఏం టేస్ట్, వెల్లుల్లిపాయ మాత్రం అగ్గిపోయింది, చాలా బాగుంది వెల్లుల్లిపాయ.
వెల్లుల్లిపాయ ఇలా తినాలి. ఈ కూరకి టేస్ట్ వెల్లుల్లిపాయ బండ పువ్వు, షాజీరా, వెల్లుల్లిపాయతో చాలా టేస్టీగా వండుకొని తిని కామెంట్ చెప్పండి. చాలా బాగుంది. వెల్లుల్లిపాయ తినలేని వాళ్ళు కూడా ఇందులో సూపర్గా తినగలరు. చాలా టేస్ట్గా ఉంటుంది. గ్రేవీ అంతా వెల్లుల్లిపాయ తీసుకుంటుంది, గొప్ప టేస్ట్ ఉంటుంది. చాలా బాగుంది. మటన్ పీస్ చాలా బాగుంటుంది. వండుకొని టేస్ట్ చేసి ఎలా ఉంది, ప్రాసెస్ అంతా చూసి ఎలా ఉంది కామెంట్లో చెప్పండి.